हाय फ्रेंड्स अवरी वाले वीडियो चयबोटे पास 2020 की संबंधी फ्रेश अप्लीकेशन रेन्यूअल अप्लीकेशन गुरी चाल मंदिर क्वेश्चन चस्ता फ्रेश अप्लीकेशन रेन्यूअल अप्लीकेशन पैना क्लारी इदाँमन वीडियो चुनाव अच्छे अप्लीकेशन अने स्टार्ट अप्लीकेशन स्टार्ट मुझे कोई विषया डिस्कसा विषया चाल इंपारटेंट इवी मैं मैं स्कालशिप प्रासेस अनेजी सोटी वीडियो ने स्किक इतवर चूँ इंत टीएससी पास को संबंधी ने नंबर आफ वीडियो 2017-18-19 अला वीडियो कोसम जयपाल टीएससी पास जयपाल यूट्यूब सर्चे अप्लीकेशन प्रासेस उ दाँटो वे प्रॉब्लम्स वाट की संबंध सोल्यूशन अच्छे नंबर आफ वीडियो जरिए 2020 इला वीडियो चाहा इक चाल मंदी टीएससी सैट की संबंधी एम सैट की संबंधी ई सैट की संबंधी अना फ्रेश अप्लीकेशन एपड़ोस्टी चाल मंदिर अड़ता सो मन को प्रेजेंट रेन्यूअल की संबंधी अप्लीकेशन 2021 अप्लीकेशन ओपन चैर मल्ल क्लोज अभी मल्ल ओपन अवकाश सो यदेमना मन को टीएससी पास अप्लीकेशन ओनली फ्रेश अप्लीकेशन ऑलरेडी रेन्यूअल वाले कुछ ऐडिया उ इपू फ्रेश अप्लीकेशन अप्लाई मैं स्कॉलरशिप रीएंबर्समेंट वीट की संबंधी प्रासेस एट्लिए क्लियर एक्सप्लेन चाल मंद आरवासी फाम से चक्टर आरवासी फाम में फी रीएंबर्समेंट एलिजिबिलिटी एस वा चाल मंदर एवरकते एस वो केवल फी रीएंबर्समेंट एलिजिबिलिटी एस वाले स्कॉलरशिप अप्लाई अर्हुलु मल्ली चुप्तना इक फी रीएंबर्समेंट एलिजिबिलिटी एवरकते एस वो अदे विधा अलाट्मेंट लेटर कॉलेजो ये कोर्स आ खाली चेरीनते रीएंबर्समेंट एलिजिबिलिटी अने वस्तु रीएंबर्समेंट अप्लाई अर्हुलन इक इसदा अप्लाई 100% अप्लाई अप्ले राने रहा सो दी संबंधी ऑफिशियल वेबसाइट अप्लाई तेलंगाना ई पास डाट सीजीडी डाट जीओवी डाट इन सो तेलंगाना ई पास डाट सीजीडी डाट जीओवी डाट इन यह ऑफिशियल वेबसाइट में चेक चेस कोच स्कॉलरशिप ऑफर कोर्सेस स्कॉलरशिप एलिजिबिलिटी फी स्ट्रक्चर रिजेक्शन नंबर ऑफ ऑप्शंस उन्नी चेक प्रयत्न चेयंडी इक्कड पोस्ट मेट्रिक स्कॉलरशिप इदि क्लिक चेयाली इदि क्लिक चेसिन तर्वात मनकु स्कॉलरशिप की संबंधी रिन्यूअल प्रोसेस क्लोजिंग प्रोसेस वीट की संबंधी नंबर ऑफ ऑप्शंस वस्ताई सो इवन्नी चेकु अंटे तेलंगाना स्टूडेंट अदर स्टेट चलते वालक संबंधी अप्लीकेशन वाट स्टेटस इप्ड 2019-20 की संबंधी फ्रेश रिजिस्ट्रेशन अलगे रेन्यूअल क्लोज इंका 2020-21 फ्रेश ओपन कॉले 2021 रेन्यूअल मोहन टू डेस बैक ओपन उद क्लोज मल्ल ओपन अवकाश सो यदा 2021 की संबंधी फ्रेश अप्लीकेशन रागने वीडियो बट क्लारी उसे विषयों डिस्कसा दींप प्रिंट अक्नॉलेजमेंट प्रिंट अप्लीकेशन फॉर्म एम सैट के एट मैं अप्लाईसमो दाने कहना टिपिकल मैं अप्लीकेशन फॉर्म चेसेटपुर वीट की संबंधी इवीं प्रॉब्लम्स वाट संबंधी सोल्यूशन अनेक जरूरी वाट की संबंधी ऑप्शन्स मैं अप्लाई एम डॉक्यूमेंट्स अवसर वस्ताई अप्लाई मनक इंतजे वेबसाइट वेबसाइट नीचे अप्लाई एवर अप्लाई इध कॉलेज की संबंध लेकिन स्टूडेंट अप्लाई स्टूडेंट अप्लाई रीएंबर्समेंट अने कॉलेज की राबी अगर कॉलेज की रीएंबर्समेंट राकते अमौंट अंत स्टूडेंट पे चेयर काबटे स्टूडेंट रेस्पॉन्सिबिलिटी कंपलसरी मन ई-पास अप्लीकेशन चुस्काली सो दी संबंधी रिक्वायर्ड डाटा एम स्कैन डाक्युमेंट्स वस्ताई दी अप्लाई तरह इला डाक्युमेंट्स मैं इंक्लूड चेयर रिक्वायर्ड डाटा प्रोसेसिंग अंत यह विधा उ चूदा सो इक मन को पोस्ट मेट्रिक प्री मेट्रिक उ दींट मन अप्लाई ओनली पोस्ट मेट्रिक यूजी पीजी वाले अदे विधा प्री मेट्रिक अंत अभी इंटरमीडिएट वाले उ इकड़ पॉलिटेक्निक वाले सर मन को पोस्ट मेट्रिक अप्लाई सो इक इंत मैं आलरे चेसा दीन तरह दी संबंधी डाक्युमेंट्स एम अवसर वस्ताएन एसएससी मेमो अने मन को एसएससी मेमो एसएससी संबंधी डाटा एंटर मन को अप्लीकेशन प्रासेस एसएससी मेमो स्टूडेंट आधार कार्ड कैश सर्टिफिकेट कैश सर्टिफिकेट मी सेवा इनकम सर्टिफिकेट इनकम सर्टिफिकेट इपड़ी मल्ल इक डेट चेंज होती इप्ड इनकम सर्टिफिकेट एपड़े एप्रिल फर्स्ट तरह इनकमे पनचे जनवरी तरह पनचे मल्ली चुप्तना इनकम एपड़े इनकम एप्रिल फर्स्ट 2020 तरह उनकमे पनचे आलरे जनवरी तरह उनकम कल इनकम सर्टिफिकेट प्रयत्न चेक काउंसलिंग जनवरी फर्स्ट अंटर इकड़कोचे सर की एप्रिल फर्स्ट अंटर काबाटी एप्रिल फर्स्ट तरह उनकम मैंडेटरी अवसर वस्तुबी इंश्यूर से बैंक अकाउंट ओपन ईबीसी वाले अवसर में ईबीसी अंत मैं एवरो ओसी वालक एवर मन को बैंक अकाउंट अपडेट चाहिए अवसर लेवर बीसी एससी एसटी वालों वाल बैंक अकाउंट ओपन
ప్రతి అంశం అది కూడా నేషనలైజ్డ్ బ్యాంక్స్ ఓపెన్ చేసుకోవాలి. స్టూడెంట్కి సంబంధించిన మొబైల్ ఇది ఎట్లా మొబైల్ మీ దగ్గర ఉంటుంది అది ఓటీపీ రావడానికి యూజ్ అవుతుంది. స్టడీ సర్టిఫికెట్ లాస్ట్ 7 ఇయర్స్ స్టడీ సర్టిఫికెట్స్ మ్యాండేటరీ. మనం ఈ లాస్ట్ 7 ఇయర్స్ స్టడీ సర్టిఫికెట్ కరెక్ట్గా ఎంటర్ చేస్తేనే మనకు ఆ గ్యాప్స్ అని అంటే ప్రతి అకాడమిక్ ఇయర్లో కూడా అడుగుతుంది కాబట్టి లాస్ట్ 7 ఇయర్స్ స్టడీ సర్టిఫికెట్స్ ఒకవేళ ఆ అకాడమిక్ ఇయర్ లెక్క గ్యాప్ ఉంటే గ్యాప్ సర్టిఫికెట్ కూడా మ్యాండేటరీగా అప్లై చేసుకోవాలి. సో అక్కడ అప్లికేబుల్ అయితేనే ఒక నేను గ్యాప్స్ ఉంటే గ్యాప్ సర్టిఫికెట్ అప్లై చేయాలి. ఎంసెట్ ఈఎస్ఎట్ ఐసెట్ వీటికి సంబంధించిన అలాట్మెంట్ ఆర్డర్ ఆల్ అలాట్మెంట్ ఆర్డర్స్ మీ చేతిలో కూడా ఉండాలి. ఇది అందుకే నేను స్టార్టింగ్ నుంచి చెప్తా ఉన్నాను ప్రతి డాక్యుమెంటు మనకు ఎంసెట్ ఈసెట్ ఐసెట్ అప్లికేషన్ చేసినప్పుడు ఎలాంటి డాక్యుమెంట్స్ అయితే అవసరం వస్తున్నాయో అలాట్మెంట్ అయిపోయిన తర్వాత కూడా జాయినింగ్ రిపోర్టు సెలబు రిపోర్టు వాటికి సంబంధించిన ప్రతి డాక్యుమెంట్ కూడా మనం ఈ స్కాలర్షిప్లో అవసరం వస్తాయి కాబట్టి ఇక్కడ మీకు మెన్షన్ చేయడం జరిగింది. సెట్కు సంబంధించినటువంటి అలాట్మెంట్ ఆర్డరు అదేవిధంగా నెక్స్ట్ వచ్చేస్తే ఇక్కడ రేషన్ కార్డు కొంతమందికి రేషన్ కార్డు ఉంటుంది ఒకవేళ అప్లికేబుల్ అవుతున్నాయి రేషన్ కార్డు కానీ ఫుడ్ సెక్యూరిటీ కార్డు నెంబర్ కూడా ఎంటర్ చేయాలి. ప్రజెంట్ ఏ కాలేజీలో అయితే జాయిన్ అయ్యారో ఆ కాలేజీకి సంబంధించిన కోడ్ అది కూడా ఈ పాస్కి సంబంధించిన కోడ్ వేరే ఉంటుంది. మీ కాలేజీలో స్కాలర్షిప్ ఇన్ఛార్జ్ని అడిగినట్లయితే కోడ్ ఇస్తారు. అదేవిధంగా కాలేజీకి సంబంధించి ఏ ఇయర్లో చేరారు ఏ బ్రాంచ్లో చేరారు ఇక్కడ ఏవైతే డీటెయిల్స్ ఉన్నాయో డీటెయిల్స్ అన్నీ కూడా యాజ్ పర్ మీ ప్రజెంట్ కాలేజు ఫర్ ఎగ్జాంపుల్ నాకు ఏబీసీ అనే కాలేజీలో సీట్ వచ్చింది సిఎస్ఈఈసీలో. సో ఆ కాలేజీకి సంబంధించిన డీటెయిల్స్ అన్ని కూడా కరెక్ట్గా ఫిల్ చేయాలి. అడ్మిషన్ నెంబరు డేట్ ఆఫ్ జాయినింగ్ ఇవన్నీ కూడా కాలేజీ వాళ్ళని అడిగి ఇక్కడ ఏవైతే డీటెయిల్స్ ఇచ్చానో డీటెయిల్స్ అన్ని కూడా స్క్రీన్ షాట్ తీసుకొని ఈ డీటెయిల్స్ అన్ని కూడా గ్యాదర్ చేసుకొని జాగ్రత్తగా అప్లై చేసే ప్రయత్నం చేయండి. ఒకవేళ ఇప్పుడు మనం అప్లై చేసే దాంట్లో ర్యాంక్ కనుక ఉంటే ఇక్కడికి 35,000, 40,000, 50,000, 60,000, 1,00,000 కూడా రీఎంబర్స్మెంట్ లాంటివి ఉన్నాయి కాబట్టి సో జాగ్రత్తగా అప్లై చేసుకొని ఇవన్నీ కూడా మ్యాండేటరీగా ప్రతి డాక్యుమెంట్ మనకు అవసరం వస్తుంది కాబట్టి ఇవన్నీ కూడా ఇక్కడ ఏదైతే ఇన్ఫర్మేషన్ ఇచ్చిన ఇన్ఫర్మేషన్ అంతా కూడా మీరు గ్యాదర్ చేసుకునే ప్రయత్నం చేయండి. ఇకపోతే మనకు ఏమేమి డాక్యుమెంట్స్ స్కాన్ చేయాలి ఫోటో ఆధార్ కార్డు బ్యాంకు పాస్బుక్ అకౌంట్ నెంబర్ కూడా క్లియర్గా విజిబుల్ ఉండాలి కలర్ ఉండాలి కలర్గా మీ అకౌంట్ నెంబరు మీ నేము మీ ఫోటో ఫోటో ఉంటే ఫోటో ఫోటో లేనట్లయితే జస్ట్ అట్లీస్ట్ మీ నేము అదేవిధంగా మీ అకౌంట్ నెంబర్ కూడా క్లియర్గా విజిబుల్ అయ్యేటట్టు మన బ్యాంకు ఫస్ట్ పేజీ స్కాన్ కాపీ ఉండాలి. స్టడీ సర్టిఫికెట్స్ స్టడీ సర్టిఫికెట్స్ కూడా ప్రతి ఒక్కడు కదా అంటే లాస్ట్ 7 ఇయర్స్కి సంబంధించిన స్టడీ సర్టిఫికెట్స్ అన్ని కూడా స్కాన్ చేసి దగ్గర పెట్టుకోవాలి. గ్యాప్ సర్టిఫికెట్ గ్యాప్ సర్టిఫికెట్ ఇది కూడా స్కాన్ చేయాలి. మీ అలాట్మెంట్ ఆర్డర్ ఇవన్నీ కూడా ప్రతి ఒక్క డాక్యుమెంటు మీకు ఇక్కడ ఇచ్చిన డాక్యుమెంట్స్ అని కాదు ఫ్యూచర్లో ఎక్కడైనా అవసరం వస్తే కాబట్టి మీకు ఏవైతే డాక్యుమెంట్స్ మీ జాయినింగ్ రిపోర్ట్ వారవసీ ఫాము సెల్ఫ్ రిపోర్టింగ్ ప్రతి డాక్యుమెంట్ మీ దగ్గర ఫస్ట్ క్లాస్ నుంచి అప్ టు 10th క్లాస్ మధ్య ఎంట్రన్స్కి సంబంధించి కావచ్చు ఇంకే డాక్యుమెంట్స్ ఉన్నా అవన్నీ కూడా స్కాన్ చేసుకోండి. ఇప్పుడు కాకుండా ఫ్యూచర్లో ఎప్పుడైనా మీకు అవసరం వస్తే కాబట్టి ప్రతి డాక్యుమెంట్ స్కాన్ చేసుకుని మీ మెయిల్లో పెట్టుకునే ప్రయత్నం చేయండి. ఇక మ్యాండేటరీగా పైన ఇచ్చిన డీటెయిల్స్ అయితే మనకు అవసరం వస్తాయి. ఇవన్నీ కూడా మనం అప్లోడ్ చేయాలి. ఇవన్నీ కూడా 100 KB లోపు ఉంటుంది. ఈ ప్రాసెస్ అంతా కూడా మీకు ఒకసారి నేను మళ్ళీ అప్లికేషన్ ఓపెన్ అయిన తర్వాత చెప్తాను. దీని తర్వాత అప్లికేషన్ అయిపోయిన తర్వాత ఈ అప్లికేషన్ ఫామ్తో పాటు మనం ఏమైనా డాక్యుమెంట్స్ సబ్మిట్ చేయాలి ఒక 3 సెట్స్ జిరాక్స్ కాపీస్ కాలేజీలో సబ్మిట్ చేయాల్సి వస్తుంది. ఈ పాస్ అంటే అప్లై చేసిన తర్వాత అప్లికేషన్ ఫామ్ ఎస్ఎస్సీ మేమో ఇంటర్ మేమో లాస్ట్ 7 ఇయర్స్కి సంబంధించిన స్టడీ సర్టిఫికేట్ ఆధార్ కార్డు క్యాస్ట్ ఇన్కమ్ సర్టిఫికేట్ ఇన్కమ్ సర్టిఫికేట్ కూడా ఇక్కడ మళ్ళీ చెప్తున్నానని ఇన్కమ్ సర్టిఫికేట్ వచ్చేసి మనకు జనవరి ఫస్ట్ తర్వాత నేమో మనకు అక్కడ కౌన్సిలింగ్లో ఉంటుంది బట్ ఇక్కడ ఇన్కమ్ సర్టిఫికేట్ స్కాలర్షిప్ అప్లై చేసే టైంలో ఇన్కమ్ సర్టిఫికేట్ అయితే ఏప్రిల్ 1 తర్వాత ఉన్న ఇన్కమే వ్యాలిడ్ ఇది మళ్ళీ మళ్ళీ చెప్తున్నాను కాబట్టి ఇదైతే ఇన్షూర్ చేసుకునే ప్రయత్నం చేయండి. ఇక డిస్టెన్స్ సర్టిఫికేట్ ఇది కూడా మ్యాండేటరీ కాదు సో డిస్టెన్స్ సర్టిఫికేట్ అందుబాటులో ఉంటే డిస్టెన్స్ సర్టిఫికేట్ కూడా మీరు అరేంజ్ చేసుకునే ప్రయత్నం చేయండి. బ్యాంకు పాస్బుక్ ఇక్కడ ఎస్సీ ఎస్టీ బీసీ వాళ్ళకి అవసరం వస్తుంది కానీ ఈబీసీ వాళ్ళకైతే అవసరం లేదు. అదేవిధంగా ప్రెసిడెంట్ ఏ కాలేజీలో అయితే చదువుతున్నారో ఏ కాలేజీ అయితే సీట్ వచ్చిన ఆ కాలేజీకి సంబంధించినటువంటి ప్రెసిడెంట్ స్టడీ సర్టిఫికెట్ ఇంకా ఏదైనా అదర్ రిలెవెంట్ డాక్యుమెంట్స్ ఏమైనా ఉంటే కూడా అవన్నీ కూడా అటాచ్ చేసి ఇవ్వాలి. దీంతోపాటు అలాట్మెంట్ ఆర్డర్ కూడా మనం ఇవ్వాల్సి వస్తుంది. ఇక్కడ చెక్ చేసుకోవచ్చు మీరు ప్రతి డాక్యుమెంట్ కూడా మీరు మళ్ళీ అటాచ్ చేసి అవన్నీ కూడా కాలేజీకి సంబంధించిన స్కాలర్షిప్ ఇన్ఛార్జ్ ఉంటారు వాళ్ళకు అప్లై చేసేటప్పుడు అప్లై చేసి ప్రింట్అవుట్ చేసేసి ఇవన్నీ కూడా కాలేజీలో సబ్మిట్ చేస్తే వాళ్ళంతా కూడా ప్రాసెసింగ్ చేసి మీకు రావాల్సిన రీయంబర్స్మెంట్ ఏదైతే ఉందో కాలేజీకి రావాల్సినటువంటి ఫీజు కాలేజీకి వెళ్ళిపోతుంది. అదేవిధంగా స్టూడెంట్ అకౌంట్కి ఇది కూడా కేవలం ఎస్సీ ఎస్టీ బీసీ వాళ్ళకే స్టూడెంట్కి రావాల్సిన అమౌంట్ స్టూడెంట్కి వచ్చేస్తుంది. సో ఈ విధంగా ప్రాసెస్ ఉంటుంది. దీనికి సంబంధించి అటెండెన్స్ కావచ్చు ఇంకా ఏవైనా ఇవన్నీ క్రైటీరియాలు బేస్ చేసుకొని మీకు అప్లికేషన్ ఫామ్లో కరెక్ట్ డీటెయిల్స్ ఫిల్ చేశారా మీరు కాలేజీకి రెగ్యులర్గా వెళ్తున్నారా సేమ్ కాలేజీలో సేమ్ కోర్సు జాయిన్ అయ్యి ఇవన్నీ కూడా వెరిఫై అయిపోయిన తర్వాత ఇప్పుడు అప్లై చేస్తే మీకు వచ్చే అమౌంట్ 1 ఇయర్ తర్వాత వస్తుంది. ఇవన్నంతా కూడా ప్రాసెస్ ఉంటుంది. దీంట్లో మేనేజ్మెంట్ అప్లై చేయొచ్చా
నేను కరీంనగర్ కోట కింద జాయిన్ అయినా, నేను స్పాట్ కింద జాయిన్ అయినా, నాకు అప్పుడు రీయింబర్స్మెంట్ ఎస్ వచ్చింది నో వచ్చింది, ఇలాంటి డిఫరెంట్ డిఫరెంట్ కేసెస్ సంబంధించిన క్వశ్చన్స్ అడుగుతూ ఉంటారు. బట్ మీకు ఒకటి గుర్తుపెట్టుకుని, ఎవరికైతే ఆర్ఓసి ఫామ్లో రీయింబర్స్మెంట్ ఎలిజిబిలిటీ ఎస్ ఉంటుందో కేవలం వాళ్ళకు మట్టుకే స్కాలర్షిప్ వస్తుంది. అంటే రీయింబర్స్మెంట్ ఎలిజిబిలిటీ ఎస్ ఉండాలి, అదేవిధంగా మీ అలాట్మెంట్ లెటర్లో ఉన్న డీటెయిల్స్ ప్రకారంగా అదే కాలేజీలో అదే బ్రాంచ్లో మీరు చేరి ఇక్కడ రీయింబర్స్మెంట్ ఎలిజిబిలిటీ ఇస్తున్న వాళ్ళకి అప్లై చేసుకోవాలి. అప్లై చేసుకొని అప్లికేషన్ ఫామ్ అంతా కూడా ప్రాసెసింగ్ అయిపోయి దాంట్లో ఎలాంటి మిస్టేక్స్ లేకుండా ఉన్నప్పుడే రీయింబర్స్మెంట్ అనేది వస్తుంది. ఈ వెరిఫికేషన్లో ఇప్పుడు మనం చూసినట్టు ఈ వెరిఫికేషన్లో ఎక్కడ మిస్టేక్ ఉన్నా కూడా, ఎక్కడ రిజెక్ట్ అయినా కూడా అమౌంట్ అంతా మీకు కూడా మీరే పే చేయాల్సి వస్తుంది. ఇక అప్లికేషన్ సంబంధించిన స్క్రీన్ షాట్స్ ఏ విధంగా ఉంటాయి, దీంట్లో చాలా డీటెయిల్స్, ఎస్ఎస్సికి సంబంధించిన డీటెయిల్స్, సెట్కి సంబంధించిన డీటెయిల్స్, అదేవిధంగా మీకు ఏసీ ఇక్కడ మీరు చెక్ చేసుకోవచ్చు, ఎంసెటా, ఈసెటా, సెట్కి సంబంధించిన డీటెయిల్, అలాట్మెంట్ లెటర్, సెట్ డీటెయిల్స్, ప్రజెంట్ కాలేజ్ డీటెయిల్స్, ఇలా ప్రతి డీటెయిల్స్ అన్నీ ఎంటర్ చేయాలి. ఈ డీటెయిల్స్ అన్ని కూడా క్రాస్ వెరిఫై చేసుకొని వాళ్ళు మీరు మేనేజ్మెంట్లో జాయిన్ అయ్యారా, స్పాట్లో జాయిన్ అయ్యారా, కన్నర్ కూడా జాయిన్ అయ్యారా, ఇవన్నీ కూడా వెరిఫై అవుతూ ఉంటాయి. కాబట్టి ఇక్కడ ఏవైతే మీ డీటెయిల్స్ చూపిస్తున్నా అవన్నీ కూడా కరెక్ట్ వెరిఫై చేసుకోండి. ఈ విధంగా మీరు ఇందాక మీరు చెప్పారు స్కూల్కి సంబంధించిన 18, 19, 17, 18 ఒక్కొక్క ఇయర్లో ఏ ఇయర్లో చదివారు, ఎక్కడ చదివారు, ఏంటి అని చెప్పేసి వీటికి సంబంధించిన డీటెయిల్స్ అన్నీ కూడా మనం ఎంటర్ చేయాలి. ఒకవేళ ఏదైనా కడక మీ ఇయర్లో కనుక గ్యాప్ వస్తే గ్యాప్ కూడా ఫిల్ చేయాలి. ఇక్కడ మనం ఇట్లాంటి ఫోటోగ్రాఫ్స్ కొన్ని అప్లోడ్ చేయాల్సి వస్తుంది, బ్యాంకు పాస్బుక్ అవచ్చు, ఆధార్ కార్డు, ఇవన్నీ కూడా ప్రతి ఒక్కటి వెరిఫై చేసి మనకు అన్నీ అయిపోయిన తర్వాత సబ్మిట్ చేసిన తర్వాత ఓటీపీ రావడం జరుగుతుంది. ఇదంతా కూడా మీకు 2021లో ఫ్రెష్ అప్లికేషన్ వచ్చిన తర్వాత నేను మీకు స్టెప్ బై స్టెప్ మళ్ళీ ఎక్స్ప్లెయిన్ చేసే ప్రయత్నం చేస్తాను. ఈలోపు ఇదంతా పెద్ద ప్రాసెస్ ఉంటుంది కాబట్టి అంత ఈజీ ఏం కాదు, చాలా పెద్ద టాస్కే ఉంటుంది. మీకు రీయింబర్స్మెంట్ రావాల్సింది కాబట్టి ఇక్కడ ఏదైతే మీకు ఇన్ఫర్మేషన్ ఇచ్చానో ఈ 15 పాయింట్స్కి సంబంధించిన ఇన్ఫర్మేషన్ అంతా కూడా మీరు గ్యాదర్ చేసుకోండి. సాఫ్ట్ కాపీ, హార్డ్ కాపీ ఇవన్నీ కూడా రిక్వైర్డ్ డేటా ఏదైతే ఉందో రిక్వైర్డ్ డేటా అంతా గ్యాదర్ చేసుకోండి. అదేవిధంగా సర్టిఫికెట్స్ కూడా, ఎన్క్లోజ్ సర్టిఫికెట్స్ ఏవైతే ఉన్నాయో ఎన్క్లోజ్ సర్టిఫికెట్స్ కూడా ఇవన్నీ కూడా మనం గ్యాదర్ చేసుకొని అప్లై చేసినప్పుడు చాలా ఇంపార్టెంట్. కాబట్టి ఇవి ఏదైతే మీకు ఇన్ఫర్మేషన్ ఇచ్చానో ఇన్ఫర్మేషన్ అంతా కూడా ఇక్కడ క్లారిటీకి వద్దామనేది అనుకుంటున్నాను. ఇక స్కాలర్షిప్ ఎప్పుడు ఓపెన్ అవుతుంది, స్కాలర్షిప్ ఎప్పుడు ఓపెన్ అవుతుంది అని అంటే లాస్ట్ ఇయర్ డిసెంబర్ 31, జనవరిలో కూడా మనకు లాస్ట్ డేట్ అనేది ఎక్స్టెండ్ చేశారు. ఇంకా ఫ్రెష్ అప్లికేషన్స్ అనేది రాలేదు, ఎందుకంటే ఇంకా కొన్ని సెట్లకు సంబంధించి ఓన్లీ ఈ సెట్ పాలి సెట్ అయిపోయింది, ఇంకా ఐ సెట్ జరగాలి, ఎం సెట్ జరగాలి, ఇంకా చాలా సెట్లు ఉన్నాయి. ఈ సెట్లకు సంబంధించి ఇంకా అన్ని సెట్లు అయిపోయిన తర్వాత ప్రాసెస్ అంతా అయిపోయిన తర్వాత మనకు ఫ్రెష్ అప్లికేషన్ డేట్ ఇచ్చే అవకాశాలు ఉన్నాయి. దానికి సంబంధించి తెలంగాణ ఈ పాస్కు సంబంధించి ఏ అప్డేట్ వచ్చినా ఖచ్చితంగా మీతో షేర్ చేసుకునే ప్రయత్నం చేస్తాను. ఇలాంటి న్యూస్ కోసం, ఇలాంటి అప్డేట్స్ కోసం ఖచ్చితంగా చూస్తూనే ఉండండి. ఇంకా తెలంగాణ ఈ పాస్కు సంబంధించి మీకు ఎక్కడ ఏ డౌట్ వచ్చినా జస్ట్ టీఎస్ ఈ పాస్ జయపాలని అని చెప్పేసి సర్చ్ చేసినట్లయితే నెంబర్ ఆఫ్ వీడియోస్ వస్తాయి. దీంట్లో రీఅడ్మిటెడ్ క్యాండిడేట్ ఏంటి, ఎందుకు రిజెక్ట్ అవుతుంది, మనకు బ్యాక్లాగ్స్ ఉంటే రీయింబర్స్మెంట్ వస్తుందా లేదా అని చెప్పేసి నెంబర్ ఆఫ్ వీడియోస్ చేశాను, నెంబర్ ఆఫ్ సెషన్స్ కూడా కండక్ట్ చేయడం జరిగింది. వాటికి సంబంధించి మీకు ఎక్కడ ఏ డౌట్ వచ్చినా టీఎస్ ఈ పాస్ జయపాలండే, లేకపోతే డీటెయిల్డ్ చేపాలంటే, లేదా బ్యాక్లాగ్స్ చేపాలంటే ఇక్కడ మీరు ఏ డౌట్ అన్న టైప్ చేయండి, మ్యాక్సిమం తప్పుడు వీడియోస్ వస్తాయి. ఇక దీంట్లో మేజర్గా దీంట్లో ఒక 1 అవర్ లైవ్ సెషన్ ఉంది. ఈ లైవ్ సెషన్లో నియర్గా 1 అవర్ దీంట్లో చాలా ప్రాబ్లమ్స్కి సొల్యూషన్ చెప్పడం జరిగింది. ఈ లైవ్ సెషన్కి సంబంధించినటువంటి వీడియో కూడా అటాచ్ చేస్తాను. ఈ లైవ్ మొత్తం చూసినట్లయితే స్కాలర్షిప్లో ఎన్ని రకాల ప్రాబ్లమ్స్ ఉంటాయి, రావడానికి ఎంత కష్టం అనేది కూడా మీరు ఒకసారి ఎన్ష్యూర్ చేసుకోవచ్చు. ఈ వీడియోని చూసే ప్రయత్నం చేయండి. ఇక స్కాలర్షిప్ సంబంధించిన అప్డేట్ ఏదో వచ్చినా మీతో షేర్ చేసుకునే ప్రయత్నం చేస్తాను. కాబట్టి మీరైతే ఇప్పుడు ఇచ్చిన డేటా అంతా కూడా గ్యాదర్ చేసుకొని రెడీగా ఉండే ప్రయత్నం అయితే చేయండి. ఇది తెలంగాణ ఈ పాస్కర్ స్కాలర్షిప్కి సంబంధించి ఒక రివ్యూ. మరి ఈ రివ్యూ మీకు నచ్చిందనుకో నచ్చితే లైక్ చేయడం, షేర్ చేయడం మర్చిపోకుండా. ఓకే ఫ్రెండ్స్, జై హింద్.